చెప్పండి కైలాష్ జాగా ఫోటో నేను చెప్తాను మీకు 12 గంటల అమ్మ కొద్దిగా జరగండి కొద్దిగా జరగండి దూరం ఉండండి ada saya ke water pakai water ఇంత వాట బాయ్ ఇట్లా పట్టుకోండి ఈరోజు లక్కరం నుండి మరి కల్లూరుగూడ వరకు బీటీ రోడ్ని ప్రారంభించడం అనేది జరిగింది. మరి స్వాతంత్రం వచ్చి 75 సంవత్సరాలు పూర్తి చేసినప్పటికీ కూడా మరి చాలా గ్రామాలు రోడ్లు లేవు. మరి మా గ్రామానికి కూడా ఒక శాసనసభ్యునిగా అనేక సందర్భాల్లో ఉన్నటువంటి ఎమ్మెల్యేలను ఎన్నికసార్లు నివేదికలు సమర్పించిన మా గ్రామానికి రోడ్డు సౌకర్యం కల్పించలే. సరే దానికి ఏమైనా అటవీ సంబంధమైన ఏమైనా సమస్యలు ఉన్నాయంటే ఎలాంటి సంబంధాలు లేవు. మా గ్రామము రెవెన్యూ గ్రామం, ఎక్కడ కూడా ఫారెస్ట్ తోటి ఎలాంటి అడ్డంకులు లేవు. ఐటీడీకి కూతురేడు దూరం ఒకటి మా కల్లూరుగూడ గ్రామం. కనీసం ఐటీడీ ద్వారా కావచ్చు, లేకపోతే ఏ డిపార్ట్మెంట్ ద్వారా కావచ్చు, లేకపోతే ఎమ్మెల్యే అయినా కావచ్చు, ఇంకెవరైనా సరే మా ప్రాంతానికి రోడ్డు కావాలంటే కనీసం 108 రానటువంటి పరిస్థితి. పోలాల పండుగకి వర్షాకాలం టైంలో నేను కూడా నడుచుకుంటూ వెళ్లాల్సిన పరిస్థితి ఏర్పడింది ఒక కాంగ్రెస్ పార్టీ అభ్యర్థిగా ఆ రోజుల్లో. మరి ఈ రోజుల్లో గెలిచి మరి మొట్టమొదటిసారిగా నా సొంత గ్రామం, నా పుట్టినిల్లు, నేను రేపు చనిపోయినా అదే గ్రామంలో నన్ను కరణం చేస్తారు. అలాంటి గ్రామంలో మరి మొట్టమొదటిసారిగా ఆ రోజుల్లో మేము ఉట్నూరు రావాలంటే ఏ చిన్న వస్తువుల కోసమైనా సరే ఆ గ్రామం నుంచి ఉట్నూరు వరకు నేను నడిచొచ్చేవాడిని. అందుకే పాతకాలం యొక్క జ్ఞాపకాలన్నీ కూడా మరి ఈరోజు స్వయంగా నేను ఎమ్మెల్యే అయిన తర్వాత మరి ప్రమాణ స్వీకారం చేసిన తర్వాత మొట్టమొదటిసారిగా ఈరోజు నేను ఉట్నూరు నుండి నా సొంత గ్రామానికి నడుచుకుంటూ వెళ్ళాలని నిర్ణయించుకోవడం అనేది జరిగింది. మరి నా గ్రామానికి టెంకాయ కొట్టి మరి రోడ్ని ప్రారంభించడం అనేది జరిగింది. తప్పకుండా నా లక్ష్యం ఒకటే, పేదవాళ్ళు బీదవాళ్ళు ఏ సమస్యలతో ఉన్నారో అలాంటి వాళ్ళ కోసమే నేను రాజకీయాలకు వచ్చా. తప్పకుండా పేదవాళ్ళు ఏ సమయంలో ఫోన్ చేసి నేను స్పందిస్తా. ఎందుకంటే రోడ్ లేని గ్రామాల పరిస్థితి ఏంటిదో నాకు తెలుసు, ఇల్లు లేని పేదవాళ్ళ సమస్యలు ఏంటిదో నాకు తెలుసు. అదేవిధంగా చాలా రకాలుగా అనేక రకాల ఇబ్బందులు పడుతున్న స్థితిగతులు నాకు తెలుసు. ఎందుకంటే నేను చిన్నతనం నుండి మొదలుకుంటే చాలా కష్టాలు పెరిగిన వాడిని. ఆ కష్టాలు ఏ రకంగా ఉంటాయో, ఈ ప్రాంతంలో సమస్యలు ఎట్లుంటాయో నాకు బాగా తెలుసు. కాబట్టి మరి ఆ సమస్యల పరిష్కారం కోసం నా ప్రాణం ఉన్నంత వరకు కూడా ఈ ప్రాంత ప్రజలకు సేవ చేయాలని దృక్పథంతో నేను ఎన్నికల ముందు కూడా హామీ ఇచ్చా. ఇప్పుడు కూడా చెప్తున్నా, తప్పకుండా ప్రజా శ్రేయసే
నా లక్ష్యం, ప్రజల అభివృద్ధి నా ఎజెండా. కాబట్టి ప్రజల సంక్షేమం కోసం నేను నిరంతరం పనిచేస్తా. నన్ను గెలిపించి ఈరోజు నా గ్రామానికి ఒక ఎమ్మెల్యే అభ్యర్థిగా పంపించిన ఈ ప్రాంత ప్రజలందరికీ కూడా ప్రతి ఒక్కరికి కూడా పాదాబంధాలు తెలియజేస్తూ ధన్యవాదాలు తెలియజేస్తున్నా.